హాయ్ అండి అందరికీ. మా వారైతే పన్నీరైతే తీసుకొచ్చానని చెప్పాను కదండీ! నేనైతే అది వేడి నీటిలో వేసేసానండి. కొంచెం వేడిగా నీరు మరగబెట్టి అందులోనైతే పన్నీరైతే వేసుకున్నాను. వేసుకొని కళాయి అయితే అదే కళాయిలో నీట్‌గా క్లీన్ చేసేసి అందులో అయితే ఆయిల్ అయితే వేసుకున్నానండి. వేసుకున్నాక ఇంకా బిర్యానీ మసాలా సామాన్లుంటాయి కదండీ! అవి కూడా వేసుకున్నాను. వేసుకొని పచ్చిమిర్చి ఒక 3 వేసుకున్నానండి. ఆ తర్వాత టమాటా జ్యూస్ అయితే నేను ముందులే మిక్సీ పట్టుకొని ఉంచుకున్నాను కదండీ చికెన్ కోసము. అదే నేను కొంచెం వేరేగా తీసి పెట్టాను. అది నేను వేసేసాను. వేసేసి అల్లం వెల్లుల్లి పేస్ట్ కూడా ఒక స్పూన్ అయితే వేసుకున్నానండి. టేస్ట్ కోసం మాత్రమే. అంతే మరి ఉల్లిపాయ ఉండదు కదండీ! అందుకని. ఇంకా స్వీట్ కార్న్ కూడా వేసుకుంటున్నానండి. స్వీట్ కార్న్ వేసుకొని ఒక 2 ఆర్ 3 మినిట్స్ అలాగా నేను మూత పెట్టేసి వదిలేసానండి. ఆ తర్వాత పన్నీర్ అయితే నేను నీట్‌గా కట్ చేసుకొని పన్నీర్ కూడా అందులో వేసేసానండి. వేసేసాక ఇక మా వారు మేము భోజనాలైతే చేసేసామండి. వాళ్ళకైతే చికెన్ పెట్టాను. నేనైతే పన్నీర్ కర్రీతో అన్నం తినేసాను.